టేబుల్ ఓకే అంటావా పక్క టేబుల్కి వెళ్ళి కూర్చుందా? అరు నువ్వు ఎప్పుడైనా కన్ఫ్యూజ్ అయినప్పుడు కూల్గా కూర్చుని ఒక 10 లెక్క పెట్టు, తర్వాత డెసిషన్ తీసుకో, ఓకేనా? ఇట్స్ అ వెరీ ఓల్డ్ ఐడియా బట్ ఇట్ యాక్చువల్లీ వర్క్స్ అవుట్. 1 2 3 4 5 6 7 8 9 10 అక్కడ కూర్చుందాం. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే, మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే, కళ నిజం ఒకే క్షణం మయోమయంగా ఉందే, చెరో సగం పంచే విధం ఇదేమిటో బాగుందే. మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లావే, మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లావే. ఎవరు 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 అతగాడెవరు, ఎప్పుడు ఎక్కడో తెలిసిన గురుతనెవరు, వెతికే లోపే వెనకే నిలిచుండెవరు, ఎదురై కలిసి నడకి కలిపిందెవరు. దశరథ రాజ కుమార రఘువీర ధీర వీర ధీర దశరథ. అసలే తెలియని తనతో చెలిమే కలిసేనా, అడుగే కదిలిన దిశలో జతగా కుదిరేనా, ఏమో ఈ పరిచయమే గుండె నదిలో కలకలమే. దొరికే దొరికే నా ప్రశ్నకు బదులితడే, అడిగే సరికే కలిసొచ్చిన వరమితడే. మెరిసే మెరిసే మనసే మురిసే నీలా, చెలిని వలనే చిరు చిరు ఆశలు విరిసేగా. కడలే ఎదలో మునకేసేనా, తొలి తొలిగా ఆరే అరే భువి తిరిగెనులే, తిరిగి తన దిశ మార్చి, అలరారే అలయగిసే తానే తననే చేరి, హృదయం లోన పరిచే. ఎన్నో వెలుతురులే మిడుగురులై ముసిరి ఎదనివిరే. కలలో కలవరమై కలవరమై గుండెలో పరవశమే వశమై, కలలో కలవరమై కలవరమై కలిగే కోరిక. ఏకాంతాల చెరలో స్వేచ్ఛగా ఊహలే ఎన్నో కొంటె కథలే.